반갑습니다. 어떠셨어요? 저희가 부른 아버지도 괜찮나요? 네. 진짜 다들 좋으신 분들하고 싶다. 네. 다들 너무.. 감사합니다. 다들 참여도가 너무 좋으세요. 그니깐요. 다들 너무 이렇게 근데 여기 정말로 얼굴이 정말 한 분 한 분 정말 잘 보이거든요. 웃는 얼굴로 너무 이렇게 맞이해주셔서 감사합니다. 감사합니다. 감사하고요. 네. 아 네. 감사합니다. 저희가 영어를 못해서요. 외국분 보고 이렇게 웃으신 거 아니에요? No. 저희 다음 곡은 뭐죠? 다음 곡은요. 다음 곡은 조금 있으면 또 봄이잖아요. 그래서 지금 또 날씨가 춥기도 하고 여기 보면 이렇게 커플분들도 많이 오신 것 같아요. 커플 계시나요? 커플분들도 계시나요? 아이고 아이 좋겠다. 저렇게 웃으면서 저희예요! 이렇게 하고 계시네요. 네. 누가 봐도 그러네요. 네. 부러워요. 커플 아니세요? 아 근데 왜 아닌 척해요? 제일 싫어. 아닌 척하는 사람 제일 싫어. 그래 봄이 나서 얼마나 설레시겠어요. 부러워요. 아까 저희 아침에 만나자마자 했던 소리가 날씨가 너무 좋으니까 커플분들이 많으신 거예요. 저희 홍보하러 다니는데 저희도 모르게 둘 다 동시에 지나가는 커플보고 부럽다. 똑같이. 진짜 커플분들이 너무 많이 계셔서 너무너무 보기 안 좋았고요. 또야? 아니지? 자꾸 우리 노래가 귀에 맨도는 것 같아. 아니에요 아니에요 아니에요. 아니지? 이번에 저희가 준비한 곡은요. 뭐였죠? 저희도 뭐야 머리도 예쁜 걸 알아요. 아 맞아 맞아. 네. 저희 노래 중에 좀 이렇게 달달한 노래 아 좋아하세요? 하나 둘 셋 넷. 너무 많은 걸 알았어요. 너무 많은 걸 알았어요. 아 네. 괜찮습니다. 아 저희. 아 네 감사합니다. 네. 이 노래 또 아시는 분 계신가요? 머리도 예쁜 걸? 아 아세요? 모르시는 분들도 계시지만 아 몰라요? 네. 모르시면 오늘 이제 아시면 되잖아요. 그렇죠. 오늘 이 노래도 저희가 쓴 가사를 쓴 노래 중에 하나인데 저희도 비주얼이 이렇지만 비주얼이 좀 깡패 같지만 네. 네. 왜요? 진짜 귀여워요 형. 네. 저희도 사랑을 하거든요. 그래서 아주 사랑스러운 노랫말을 쥐어짜서 쓴 곡 중에 하나예요. 정말 사랑했을 때를 생각하고 생각하면서 생각하고 생각하고 썼던 가사입니다. 모래도 예쁜 걸 이라는 노래 들려드릴게요. 감사합니다. 감사합니다.